สวัสดี FC พี่น้องทุกท่านครับผม เมนูบ้านๆ แชนแนลผม มาพ้อตอนเที่ยงผม มีเมนูแบบบ้านๆ ง่ายๆ สไตล์บ้านๆ มาฝากครับผม นี่ครับ กะเพราเนื้อไข่เจียวราดข้าวนะครับ เอาแบบง่ายๆ สไตล์บ้านๆ ผม เมนูบ้านๆ ผมนะครับ เอาง่ายๆ เด้อพี่น้องเด้อผมนะครับ กะเพราเนื้อครับผม ไข่เจียวราดข้าวผมเนี่ย มาเด้อพี่น้องเด้อผม เมนูตอนเที่ยงผม แซ่บๆ คือเก่าผมนะครับ มาเด้อพี่น้องเด้อผม แซ่บคือเก่าผมเนี่ย เมนูบ้านๆ แชนแนลผมนะครับ เมนูแบบบ้านๆ สไตล์ง่ายๆ ผม กะเพราเนื้อไข่เจียวราดข้าวผม เอาแบบง่ายๆ สไตล์บ้านเลยผม ครับ เมนูตอนเที่ยงผม มาเด้อพี่น้องเด้อผม แซ่บคือเก่าผมเนี่ย กะเพราเนื้อผม ไข่เจียวราดข้าว โอ้ แซ่บผม มาเด้อพี่น้องเด้อผม แซ่บคือเก่าผม เมนูบ้านๆ แชนแนลผม ฝากกดไลค์กดแชร์กดติดตามผม เป็นแรงใจผมในการเฮ็ดคลิปผม คลิปสั้นผม ยูทูบช็อตนะผมนะครับ มาเด้อพี่น้องเด้อผม แซ่บคือเก่านะครับ กะเพราเนื้อผม ไข่เจียวราดข้าวผม เอาแบบง่ายๆ สไตล์บ้านเรานะครับ กินง่ายๆ อยู่ง่าย สไตล์บ้านผมนะครับ ฝากกดไลค์กดแชร์กดติดตามผม ให้เป็นแรงใจผม คลิปนี้เอาไว้แค่นี้ผม คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อผม ขอบคุณหลายๆ ที่เข้ามารับชมผม กดไลค์กดแชร์กดติดตามผม คลิปนี้ไปก่อนผม คลิปหน้าพ้อกันใหม่ผม กับเมนูใหม่ๆ ผม คลิปนี้ไปก่อนเด้อพี่น้องเด้อผม ขอบคุณหลายๆ ผม สวัสดีครับ